돌미도 뒷조름 광돌사로구나 밤중의 절반이요 육한당 피구당돈당 백수 한산의 신불로르구나 괴천덩 저기요 남재단 속지마두다 산수도 값싼 흐른한 물이요 덜덜이 광창이로구 놓치고 가지말려 마 병살 홍로도 봄바람 이룩은 파로도 강산여서 시기 번절하구나 육정육갑은 진술법이니라 영천이 허거려 80의 생남자로다 장차로 동방이 밝아 누나 송충해나 거려 이 앞날 다시 보잔다 과수도 소름에 눈물이 나는 나 3월의 광충이여 고성성 참 못 들었어 9월 9일은 마향대로 다자니 백발이여 소상의 강 솔기대기라 나이경 전하는 오봉산이로구 놀이갈 길이요 여사는 숨산이라 빨간 형풍의 무력소로 다 월선이 금산여 심하네 대신이 끓는다 오기도 가게는 통한 사디러군 관약의 동적이여 후계야 맺고 가려마 병살 홍로는 봄바람 이룩은 덜덜이 광산여 삼심산 풀러처로다 자 한자도 모르는 건 판부식이로군 관약의 동적이여 빛이 나고 사긴 없는다 그 이미도 혹식은 상팔사로 다 날경에선 하도군 월세히 통랑하구나 일일 소지는 항공수리로군 덜덜이 광산여 갈궁에든 녹색포리라 9월 9일은 마향대로 다 날경에선 하도군 일성에 하낭로 잔다 영청소부터 문으로 난 무리로군 덜덜이 광산여 신님 가지마라요 오기도 가게는 동할 사디러군 육정에 육가비여 바래점 신성하구나 일일 소지는 항공수리로군 관약의 동적이여 남해님 송만들였어 금주를 둘러서니 반인 관이로군 송풍에도 의견이 옳서나 황입이었다 고맙습니다 저의 종류가 하나님을 통해